อันบักพร้าวไหนตานี่ นี่น้ำหอมแท้เด้อพี่น้องนี่ ที่อบติด อยู่ข้างบ้านนี่ละ หลายต้นอยู่ แต่ว่าให้เบิ่งต้นนี้ก่อนกับซุมนี้ก่อนนี่ จ้า พุ้นต้นหนึ่งอยู่ข้างในพุ้น คือปลูกติดกันแท้ตา โอ้ย มันหล่นมา มันก็เกิดต่อ มันก็เป็นหน่วยแล้วนี่ นี่น้ำหอมแท้เด้อพี่น้องนี่ นี่ทำนี่ละ จ้า โอ้ย ต้นใหญ่มันอยู่หั่นนั่น แซงหนึ่งบัดเด็กน้อยแบกบ่ไหวพุ้นแล้ว ทางในพุ้นอีกสองต้นหรือสามต้น ต้น ว่าสิปลูกทิวไปนี่ล่ะ แต่บ่ได้ปลูก แต่ว่าบ่ได้ดูแลยากเด้อพี่น้องนี่ ถ้าอยู่บ้านนี่ จ้า ถึงเวลาเขาจะเป็นหน่วยทำงานมาให้เฮาเอง อันนี้อันใดเตยก็งามตัวตานี่แหม งาม อยู่บ้านนี่บ่ว่าผู้ใดคันมีที่บริเวณบ้านกว้างๆนี่ปลูกลงไป เตยใบอีหยังเขาเอิ้นใบ ใบอีเลิศ ใบชะพูนั่นแหละ จ้า นี่ตัวนั้นกำลังสิออกจั่นแล้วนี่ นี่ออกแล้วนี่ อีกปีหน้าเด็ด นี่ติดหลายด้วยอยู่ โอ้ อันนั้นออก นั่นกำลังออกใหม่ตัวนี้ตา กำลังออก มันงามอีหลีนี่ นี่น้ำหอมนี่ บ่คืออยู่นา อยู่นานั่นน้ำหอมใหญ่ อันนี้คนละหอมบ่จ้า อันนี้หอมธรรมดานี่ จ้า อยู่นานั่นบ่ทันออก